वेलकाम टू मोर नतुन चैनल आज आमी चाबले जाम जे आमार माने राइजर खाना खाइसे केनुआ केनुआ खाइसे ताके आमी चाब जाम आरो आपनालोके एन्जय करिब केनुआ माने साम गय माने আজি राति हो गल माने बहुत राति हो गल भिडिओ मैं माने बेलेग फाले गइसिलु हेकेने राति तो भिडिओ हल किन्तु दिनते भिडिओ करिब लागिছিলে एतु किन्तु रातिर भिडिओ হয় आपनालोके बेया नापाबो जे इতিয়া आमी चाब जाम जे राइजर केनुका धৰণৰ बनाइছে আৰু কি খাব কি কৰিব মানে আমি ধুনিয়াকে এটা গৈ চাম আৰু বলকচোন আমি কিটা আছো আৰু এটা ধুনিয়াকে এতিয়া যাম আৰু আমি দুজন কি ধুনিয়াকে দেই ভাই বলক এতিয়া আমি ভিডিওটো আগলৈ যাও ढेर আছে মানে আমি এতিয়া ভিডিওতে যাও तो हे गाइस हम अभी जाएंगे ए यार हैप्पी बर्थडे ये देखो हम अभी जा रहे हैं वो रात हो गई ना अभी वो हम खाना खाने के लिए जा रहे हैं ओ ये देखो हमारा फ्रेंड की वो बर्थडे में क्या बोलते हैं এতিয়া মানে ইয়াত ৰাইজৰ মানে গাহৰি কাটিব এইকেইটা মানে পুৰা গৰম চৰম দি আছে এতিয়া গাহৰি কাটি পেলাই ধুনীয়াকে মানে জ্বলাব আৰু জ্বলাই কৰি একদম মানে কি ক'ব আৰু এতিয়া বলকচোন এইটো মানে গাহৰি কাটাৰ মানে ফটোটো হয় মানে ফটোহে হয় না মানে ভিডিঅ'টো মানে মই কৰিব নোৱাৰিলো মই মানে দিনত নাইছিলো না বেলেগৰ ফালে গৈছিলো সেইকাৰণে মানে ফটোটো কৰিব নাই আমি বলক ভিডিঅ'টো तो हे गाइस हम अभी जाएंगे ए यार हैप्पी बर्थडे ये देखो हम अभी जा रहे हैं वो रात हो गई ना अभी वो हम खाना खाने के लिए जा रहे हैं ओ ये देखो हमारा फ्रेंड की वो बर्थडे में क्या बोलते हैं हम गिफ्ट करते हैं हमारा दोस्त ये देखो वो मेरे दोस्त ये देखो रास्ता वो এতিয়া আমি গৈ আছো ভেলাঘৰত এতিয়া ভেলাঘৰ পাম আৰু ভেলাঘৰত জুই পুৱাই আছে এতিয়া আমি बेरापारा देखा पाए आसू और मेरे भाई यूट्यूबर है वो भी वीडियो कर रहे हैं वो देखोगे ये रहा ये भाई और मैं भी इधर हूँ और भाई ये रहा वो जुई पुआई আছে এতিয়া আমি গৈ আছো চাই থাকক ৰাস্তাটো এইটো চব মোৰ জোতা গৈ আছো আমি এতিয়া এই আছে সব জুই পুৱাই আছে এতিয়া জুই পুৱাইছে তাত বহুত ডাঙৰ ভেলাঘৰ বনাইছে মানুহকেইটা বহি আছে মানে कैमराটো বেয়া কাৰণে ভালকে দেখাব নাই আমি मामूली यूट्यूबर इतनी अंधेरी है कि हमको दिखाई नहीं देता यार तो इधर रास्ता नहीं है उधर रास्ता है भाई लोग इधर रास्ता नहीं है उधर तो इधर पानी है यार ये बंगाली का बच्चा क्या करना है यार মানে ভিডিওটো যদি ভাল লাগে লাইক কৰিব মানে এতিয়া মোৰ মুখটো দেখা পোৱা নাই এতিয়া মানে পুৰা আন্ধাৰ হৈ আছে মানে জায়গাটো আমি এতিয়া গৈ আছো মানে গৈ পলে মানে পুৰা মোৰ ফেসটো দেখাম এতিয়া थोड़ी देर के लिए ब्रेक रखो ब्रेक मारो यार ब्रेक मारो तो आई के देखा लगे भालो ये देखो लड़की सब लोग है वो इधर डांस ये देखो इतनी सारा वो जूती ये सिलिंगा सब आइसे रे की कबि आरो तो ये गाइस ये देखो वो डांस मार रहा है अभी पार्टनर बहुत कम है यार बैठ के और तो यूट्यूब पर लगे रहे আগতে মানে খালো আৰু ভাত চাত মোৰ মোবাইলটো মানে চুইচ অফ কৰি নাই সব ভিডিঅ' পুৰা কৰিব পৰা নাই মানে এতিয়া ইমানটোৱে চাব তাৰপিছত আৰু ডাইৰেক্ট আমি এতিয়া নাচা পজিশ্যনত পুৰা চাম Jessica,
जीना छोड़ा जीना सीखा पिता जब प्यार किया रे हरिया दारू को पीना छोड़ा जीना सीखा पिता जब प्यार किया रे से देखना तुझे दिल बसी गे आजा तू चला रे हंसी गे से देखना तुझे दिल बसी गे आजा तू चला रे हंसी गे हरिया दारू को पीना छोड़ा जीना सीखा तुझा जब प्यार किया रे हरिया दारू को पीना छोड़ा जीना सीखा तुझा जब प्यार किया रे जियो सनी जियो रे हवा में जवानी के डीडा समय में जियो संगी जियो रे हवा में जवानी के डीडा समय में नची नची के हरे गुया संगे जोड़ा के अंगना के हरे धुला उड़ा दे जियो संगे जियो रे हवा में जवानी के डीडा समय में जियो संगे जियो रे हवा में जवानी के डीडा समय में नची के हरे गुया संगे जोड़ा के अंगना के हरे धुला उड़ा दे नचे नचे के हरे गुया संगे जोड़ा के अंगना के हरे धुला उड़ा दे जिंदगी में हंस के जिया रे दोबारा है जवानी दोबारा नहीं रे जवानी के हर पल में मजा लिया रे तोड़ कर ये समय जिंदगी में हंस के जिया रे दोबारा है जवानी जवानी के हर पल में मजा लिया रे खुला प्यार कराए है समय रे नची नची के हरे गुया संगे जोड़ा के अंगना के हरे धुला उड़ा दे के हो ना जाने प्यार प्यार कर लो आए है समय रे प्यार कर मौसम बना लो रे कर लो आए হেল্ল' দোস্ত, এতিয়া মানে ইমানতে আমি ভিডিঅ'টো সমাপ্ত কৰিছোঁ, নহ'লে ভিডিঅ'টো বহুত লাম্বা হৈ গৈ থাকিব। সেইকাৰণে মানে এতিয়া বস্তুটো আমি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰিব এটা। আৰু মানে কি আমি কছাৰী সমাজৰ মানে ভিডিঅ' বনোৱাৰ কাৰণে কোনোবা বেয়া পাব পাৰে। সেইকাৰণে মানে ব'লক চাওঁ, ব'লক এতিয়া মেজিৰ জুই কেনেকুৱা জ্বলায়।
ফাইনেলি চাই লওক আপুনি এতিয়া কেনেকুৱা মানে ইফালে ৰাইজৰ মেজি জুই জ্বলাই আছে আৰু এতিয়া মানে মেজি জুই জ্বলাই হ'ল বৰ্তমান হ'ব আৰু সমাপ্ত মই মানে অলপ লেট হৈ গ'ল জ্বলাই কৰি চেচ হোৱা নাই আৰু মানে হৈ আছে আৰু মানে মই ভিডিঅ'টো এইটো কছাৰী সমাজৰ কাৰণে বনাইছোঁ মানে কোনোবা ডাঙৰ মানুহে যদি চাইছে বেয়া চেয়া নাপাব মানে বেয়া নাপাব আৰু সেইকাৰণে মই কৈছোঁ যে কোনোবা মানুহে যদি চাইছে ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু যদি বেয়া পাইছে কমেণ্ট এটা কৰিব মানে এনেকুৱা ভিডিঅ' বনাব নালাগে কিন্তু হ'লেও মই বনাইছোঁ নতুন এটা যদি ভাল পাইছে আপোনালোকে অলপ হেল্প কৰিব আৰু মানে জুইটো জ্বলি খতম হৈ গ'ল এতিয়া আৰু মানে পূৰা আৰু বলকচোন পূৰা মানে 3টা মানে ৰাতি 1টা জ্বলাই দিলে আৰু এতিয়া মানে 3টা জ্বলালে মেজি জুইটো তাৰপিছত বলকচোন অলপ আগত যাওঁ কেনেকুৱা মানে হৈ আছে পৰিচয় বোলে মানে ৰাতিপুৱা মানে ডেন্স চেন্স মাৰি আৰু চব হৈ গ'ল দেখাই পাইছে বোলে আগৰ ভিডিঅ'ত পূৰা মানে ডেন্স মাৰিছিলে বক্সকেইটা কেনেকুৱা আৰু এতিয়া এইফালে এনেকুৱা এয়া মানে মানুহকেইটা মানে কাম কৰি আছে আৰু ৰাতি বৰষুণ পৰাৰ কাৰণে অলপ ভিজা হৈছে আৰু জুই পৰাই আছে এইখিনিতে মানে এইটো মানে ভিডিঅ'টো ইমানতে আমি এতিয়া সামৰিম আৰু যদি লাইক ভাল পাইছে যদি লাইক কৰিব হ'ব দিয়ক বাই বাই ইমান দেৰিৰ কাৰণে ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ